บ้านี่ก็นอนไม่รู้เรื่องเลย เนี่ย น่ากลัวกว่าผีอีก แอร์ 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 แกอยู่ไหนอะ แอร์ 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 เฮ้ย แอร์ แอร์ เฮ้ย แอร์ แกเป็นอะไรเนี่ย ฟิว แกมาตรงนี้ทำไมอะ ฉันมาอยู่ที่นี่ได้ไงอะ ไปเถอะ ไป เอาไปเถอะ ไปเถอะ จะลอยเหนือน้ำขึ้นมาแล้ว ครับ เดี๋ยวหมวดช้างลงบันทึกเก็บรายละเอียดให้ดี ผู้กองนุไปไหน ผู้กองนุออกเวรไปไหนก็ไม่รู้ครับเนี่ย ไม่รู้ว่านัดสาวๆ ที่ไหนหรือเปล่า โอ้ วันนี้ก็ไม่มา ไปอีกแล้ว ไปอีกแล้วครับ มีโทรศัพท์เข้าหรือเปล่าที่ไปเนี่ย ไม่ได้สังเกต โทรศัพท์เหรอ อ่ะ ถ้างั้นหมวดช้างจัดการให้เรียบร้อย ได้ครับผม อ่ะ แล้วก็ดาบอย่าลืมเรียกมูลนิธิ ครับ มาเอาศพขึ้นฝั่งก่อน เดี๋ยวดาบไป แล้วก็กันชาวบ้าน กันชาวบ้าน กันชาวบ้านไว้ให้ดีนะ หมวดช้าง ครับ กันชาวบ้านกันอะไรให้ดี ครับ แล้วก็เดี๋ยวจะได้ส่งศพพิสูจน์ที่กองพิสูจน์หลักฐานอีกครั้งหนึ่ง ครับ แล้วค่อยมาสรุปสำนวน ค่อยมาสรุปคดี แล้วเอาคดีแต่ละคดีที่เรามีที่เราเจอเนี่ยมาสำนวนมาเทียบกัน ครับ นะ ว่ามาดูว่าการเสียชีวิต ลักษณะการเสียชีวิต ลักษณะรอยเขี้ยวที่กัด ลักษณะการพัน ลักษณะเกล็ด อ่ะ ส่งพิสูจน์หลักฐานอีกครั้งหนึ่ง ครับ อ่ะ โอเคนะ เดี๋ยวผมเก็บหลักฐานครับ อ่ะ เก็บหลักฐานครับ ดาบโทรตามมูลนิธินะครับ กูว่าแล้ว กูว่าแล้ว บอกแล้วก็บ่ฟัง เตือนแล้วก็บ่ฟัง กูว่าอย่าไปลบหลู่เขา อย่าไปยุ่งกับเขา โอ้ย มันเป็นจั่งใดนี่ มันตายไปหลายศพแล้วเด้นี่ เฮ็ดจั่งใดวะ แบบนี้ต้องไปหาคนเก่ง คนมีวิชาอาคมหลายๆ เติบพู้นแหล้ว คนเก่ง จั่งค่อยสิซ่อยได้ ก็พ่อนี่ดิ ฮะ เก่งแล้ว โอ้ย พ่อบ่อยากยุ่งดอก พ่อบ่อยากยุ่งดอก อันนี้มันเป็นเวรเป็นกรรมของ เวรย่อมระงับด้วยการไม่จองเวร เอ้า เจ้าคือสิเว้าจั่งซั้นพ่อ กะเจ้าอะเป็นหมอธรรมที่เก่งที่สุดในหมู่บ้านเฮาเด้ แม่น ชาวบ้านเขาก็สิเพิ่งพาเจ้า คันเจ้าบ่อันนี้เขาเจ้าแล้ว เขาเจ้าจะไปเพิ่งพาผู้ใดล่ะ โอ้ คันว่าจั่งซั้นก็แล้วแต่เวรแต่กรรมแหล้ว อันใดที่เกิดมันก็เกิด แม่นบ่ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม พ่อใหญ่บ้าน พ่อใหญ่ พ่อใหญ่บ้าน มีคนตายอีกแล้ว เร็ว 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 เอ้า มีหยังอีก คนตายอีกแล้ว มีคนตายอีกแล้ว เอ้า อยู่ไสอีก พู้นน่ะ พู้นน่ะ ริมคลองพู้นน่ะ พู้น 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 คนตายอีกแล้ว มาอีกแล้วเนาะ บัดนี้ อยู่ไส อยู่ริมบึง อยู่ริมบึงน่ะ ไป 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 เร็ว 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 โอ้ย มา มา เออ เร็ว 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 โอ้ย แบบนี้ต้องเอิ้นไทบ้านประชุมด่วนเลย มา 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 ใดแน่ผู้กองนก ครับ คือเก่าอีกแล้วครับ คือเก่าอีกแล้ว คือศพที่ผ่านมา ตายคือศพที่ผ่านมา คือว่าแปลกจังเลย คือศพนี่มันคล้ายกับที่อิหยังฟาดหัวครับ ทุกศพที่เฮาไปชันสูตรมานี่สิอยู่ริมน้ำ ครับ แต่ว่าศพนี่ขึ้นมาสูงจากน้ำ ไหนอยู่ไสล่ะ ทางไหน บ่มีฮอยแข้ว โอ้ คือมีแต่เรื่องแต่ราวในบ้านเฮานี่ครับ เป็นจั่งใด คือมีแต่เรื่องแต่ราวแท้เด้นี่ มันเป็นจั่งใด ผู้ใดอีก เอาบ่ พ่อใหญ่ มันเป็นจั่งใดนี่ครับ แม่น สารวัตร ชาวบ้านในหมู่บ้านเฮาบ่ เบิ่งดู ซอยเบิ่งดู โอ้ เบิ่งแทบสิบ่ออกเลย ห้วย ครับ ซอยเบิ่งดู โอ้ คนบ้านเฮาตัวนี้ ผู้ซอย คนบ้านเฮา คนบ้านเฮา โอ้ เป็นหยังน้อ หมอนี่นะ คือขึ้นมาสูงแท้เดียว คือบ่คือตั้งแต่ที่ผ่านมา จอดแล้วเนี่ย คือขึ้นมาสูงแท้ สารวัตร เป็นจั่งใด ขึ้นมาได้จั่งใดสูง มันเป็นลักษณะของการตาย ตายคือทุกศพ แต่ว่าศพนี่สิแปลก คือขึ้นมาสูงจากน้ำ แล้วก็สิบ่มีฮอยแข้วฮอยหยังกัด โอ้ บ่ฮู้สาเหตุอีกแล้วบาดนี้ คือมีแต่เรื่องแต่ราวบาดนี้ ผู้กองนก ครับ สิ่งที่แปลก เอาลงไว้นำเด้อ ครับ ศพนี่มันสิบ่มีฮอยแข้ว สิบ่มีฮอยแข้วกัดคือหมู่ เพียงแต่ว่าลำต้นลำโตสิมีฮอยลัด คือมี คือจั่งฮอยถืกอีหยังทุบจั่งซี้ แล้วก็สิมีเกล็ดนำ เอาจั่งซี้ เดี๋ยวให้เป็นหน้าที่ของทางตำรวจ เดี๋ยวตำรวจสิไปสืบ สิไปหาประเด็นนี้มาให้ได้ เพราะว่ามันหลายศพแฮงที่หมู่บ้าน ที่ในอำเภอเฮาเนี่ย เอากันไทบ้านออกก่อนนะครับ กันไทบ้านออกเด้อ ยับออกก่อน ครับพี่น้อง กันไทบ้านยับออกก่อน ยับออกก่อน เอา ยับ จั่งซี้ล่ะ นะครับ ซอยกันดี 20 บาท กูว่ามันบ่คุ้มเด้นี่ มาเฮ็ดธุระคักปานนี้ แบ่งกันผู้ละ 10 บาทนี่เด้นี่ ถ้าเป็นหนังจีน กูว่าแม่นพันลี้ว่าย่างมานี่ ผู้เสียผู้สาวก็บ่มี เนาะ มีแต่เด็กน้อยแตกสวดๆ อยู่ อู้ อันมากก็ย้อนแต่พ่อผู้สาวเนี่ย เซ็ง บ่มี ไปคุ้มเฮาดีกว่า ผู้สาว ผู้สาว แม่นบ่อยู่นำคุ้มเฮาล่ะ กระสือว่าตั้ม เว้ย กูบ่ฮู้คือกันล่ะวะ เป็ดนาแม่ยายมีก็บ่เหลือ เออ บ้านแม่ยายสีกับไก่ตาย กูก็อยากฮู้คือกันล่ะ ผู้ใดเป็นกระสือนั่นน่ะ คันมึงฮู้มึงเฮ็ดอิหยัง ว้าย กูสิจับฮีดใส่มาปาดจิ้มแจ่วกินนี่ คือสิเป็นตาแซ่บเป็นตานัวคัก โอ้ย มันพ้ออีหลีนะเนี่ย ขี้โม้แฮง งึดหลาย บ่ย้าน บ่เคยย้าน ขี้คุยคัก อีหลี บ่ย้าน บ่มีย้าน เฮ้ย ลุงชัย เฮ้ย เจ้าเฮ็ดหยัง กระสือ เฮ้ย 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 เอ้า เฮ้ย โอ้ย เฮ้ย แล่นหนีกูไปหยัง กูบ่แม่นผี เฮ้ย เฮ้ย สูแล่นหนีกูเฮ็ดหยัง โอ้ย ก็แล่นแล้วเนาะ เออ เห็นปากเต็มเลือด เลือดเต็มปากเลย โอ้ย ไปก็คิดว่าเป็นกระสือแล้ว ไปดักหนูมา กับมันดีดปาก โอ้ย โอ้ย มาซัวคักแท้วะเนี่ย นึกว่ามันกระสือ ข้อยก็ตกใจแล่นจนหัวเสียบ อ้าว กระสือได้สิหน้าตาดีจังซี่ โอ้ย หน้าตาก็สยอง แฮงเลือดเต็มปาก ผู้ใดสิบ่สยองตื่ม เออ โอ้ย เจ้าไปดักหนูอยู่ไสล่ะ เออ ก็พุ้นเด้หลังหนึ่ง อยู่พี้หลังหนึ่ง แล้วมันไปยามหนูมันติด มันปลด มันถืก มันดีดปาก โอ้ย เจ้านี่ก็ได้ ยอม ยอม โอ้ย เป็นจั่งใดเนี่ยล่ะปาก ตกใจ มันปากกะแตกแล้วเนาะ มันก็ลองถืกเบิ่งเนี่ย อ้าว ผู้บ่าวสาวน้อย มื้อนี้พากันเฮ็ดหยัง สวัสดีครับ สวัสดีครับ คุณครูครับ ครูครับ พากันเฮ็ดหยังอยู่นี่ ผมย่างมาก็เห็นลุงชัยนี่ นึกว่าสิกระสือ เอ้า ตกใจหมด เลือดเต็มปาก แล้วเป็นหยัง ปากแล้วเป็นหยัง ก็ไปกัด ใส่กับดักหนู มันดีด โอ้ย ซัวคัก แล้วครูมาแต่ไสครับ อ๋อ ครูมาจากหมู่บ้านพุ้น ได้ยินข่าวว่าเขาตกน้ำตาย ฮะ ฮะ ตายอีกแล้ว ตายอีกแล้วบ่ เออ โอ้ เฮ้ย ระวังแหน่เด้อ พากันกลับบ้านกลับซองแหน่ เขายังข่าวว่ากระสือ เขาลือกันมากระสือ เออ นั่นแหละ นี่ล่ะ ผมก็ย้าน ผมก็ย้านนี่แหละ เห็นลุงชัยจังซี่ ผม เออ ย้านอยู่นี่ ไป พากันกลับบ้านกลับซอง ครับ ครับ ไป ครับ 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 สวัสดีครับ เจ้าน่ะ โอ้ย ตาย้านคัก ระวังกระสือ มาพี่ โอ้ย ไปกลับบ้านเด้อ ไปหาอยู่หากินกันระมัดระวังแหน่เจ้า กูบาดนี้ มัวแต่เล่นโทรศัพท์ ห้วย ไปทางใดน้อ คนแถวบ้านก็แฮ่งตายดูบาดนี้ โอ้ ทางหน้าก็เมรุ ทางหลังก็วัด ทางขวาก็หนองน้ำ ทางซ้าย ปาดโธ่ คือคนละฝั่งเนาะบาดนี้ โอ้ย มัวแต่เล่นเนาะกูนี่เนาะ มาหลงยามนี้เนาะ ยังย้านอยู่ เพิ่นยังมาหลงทางอีกเว้ย โอ้ย มัวแต่เล่นโทรศัพท์แล้วเนาะ จั่งใดเนาะกูว่า โอ้ จั่งใดเนาะบัดนี้ โอ้ย โอ้ย มันคือยากแท้เนาะกูนี่เนาะ มัวแต่เล่นเนาะ จั่งซี้ล่ะ แฮ่งย้าน แฮ่งค่ำ แฮ่งมืด แฮ่งเป็นจั่งซี้ โอ้ย แฮ่งมืดแฮ่งค่ำแล้ว โอ้ย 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 เฮ้ย ข้อยบ่ได้เป็นผีดอก ข้อยเป็นฝรั่ง เอ้า เป็นฝรั่ง เออ ไปจั่งใดมาจั่งใด คือมาทางพี้ โอ้ มาลูกมาลูกมา มา โอ้ย ที่มาศึกษาเรื่องความลึกลับอยู่ในประเทศไทย เป็นนักวิทยาศาสตร์เด้ บ่ มีแถวหมู่บ้าน แถวหมู่บ้านมี โอ้ย ยังตกใจอยู่ พอดีเด้ หลงทางเด้ โอ้ เอ้า เออ นั่งรถทัวร์เด้ มาแต่ไส กรุงเทพฯ มาแต่กรุงเทพฯพุ้น เห็น ลองเบิ่งกัน โอ้ สบาย แต่ว่า เกิดชาติไหนให้ใจ